ปีนี้ปลาหลายเนี่ยพี่น้องเอ้ย ช่วงบ่าวโหน่งเฮ็ด กราบสบายดีพ่อแม่พี่น้องเบิดสุผู้สุคนเนาะ กะยินดีต้อนรับเข้าสู่ช่องบ่าวโหน่งคนบ้านนอกคือเก่าพี่น้อง มื้อนี้บ่าวโหน่งสิพาพี่น้องมายามโต่ง ที่บ่าวโหน่งเฮ็ดโต่งใส่ฮ่องหนองบ่าวโหน่งเองพี่น้อง เพราะว่าเมื่อคืนนี้ฝนตกหมดคืนพี่น้อง สิมายามเบิ่งว่ามันสิถืกหรือบ่พี่น้อง ไปพี่น้องไปลุ้นนำกันพี่น้องเว้ย ไปพี่น้อง ลุ้นเบิ่งพี่น้อง ว่ามันสิถืกหรือบ่พี่น้องเอ้ย เพราะว่าเมื่อคืนนี้ฝนตกหมดคืนพี่น้อง มันกะ ปลาน่าจะลงแน่พี่น้อง เพราะว่าโต่งใหญ่เขาเจ้ากะถืกหลายเลยพี่น้องเอ้ย ปลาเบิ่งเขาพี่น้อง กำลังถอกพี่น้อง ตัวสุกก็มีพี่น้อง เพราะว่าฝนตกหมดมื้อ แล้วก็คู่มื้อพี่น้อง มันกะพาให้เข้าที่เฮามันสุก มันก็เกี่ยวบ่ได้พี่น้อง มันกะ คันเฮาเกี่ยวมันกะตากฝน ยังดีปลามันอยู่ต้นดีกว่าพี่น้อง นี่จะเบิ่งหนอง หนองบ่าวโหน่ง ปีนี้ปลาหลายเนี่ยพี่น้องเอ้ย น่าจะหลายกว่าซุปีพี่น้อง โต่งบ่าวโหน่งเฮ็ด เขาก็ถอดห่วงหมดแล้วพี่น้องเอ้ย เบิ่งท้องฟ้าพี่น้อง ฝนตกหมดคืน ปีนี้บ่าวโหน่งกะปล่อยปลากะบ่หลายพี่น้อง ปล่อยปลากดขังพี่น้อง ลองเบิ่ง ทดลองเบิ่งปีนี้ ว่ามันสิใหญ่หรือว่ามันสิอยู่หรือบ่ ย้านแต่ว่ามันสิลงนำน้ำ บ่ทันถอกซุมนี่พี่น้อง เขามันก็บ่ค่อยเสมอกันแหน่ ลุ้นนำกันพี่น้อง ว่าสิมีปลาลงหรือบ่ มาลุ้นนำกันบาดนี้ มายามเบิ่งพี่น้อง งบ่ โอ้ย ได้จักตัว ได้จักตัว ได้โตหนึ่งพี่น้องเอ้ย ปลาบ่ลง ได้ตัวหนึ่งพี่น้องเอ้ย มีแต่หมากหอย นี่ลูกปลาดุก ปลา ลูกปลาดุกพี่น้อง ลูกปลาดุก ลูกปลาดุก มันจะปล่อยคือ หอย ยังไงดี บ่ลง บ่ลงครับ ได้ตัวหนึ่งพี่น้องเอ้ย บ่ถืกบ่ลงพี่น้อง แต่ว่าฝนกะตกหมดคืนอยู่ได้พี่น้อง แต่ว่ามันกะตกบ่แฮง ได้ปลาตัวเดียวกับหมากหอยพี่น้อง ให้พี่น้องเบิ่งหน้าโต่งนี่ ปลาบอดหลายๆ พี่น้องเอ้ย โอ้ ปลาบอด เวลาฝนตกแฮงๆ เฮามาเบิ่งนี่พี่น้อง เบิ่งเพิ่นท่ออยากลง อยากลงโต่งนี่ บอดผู้ผาผู้ผาแถวนี่ ถือว่าปลาปีนี้หลายพี่น้อง ถือว่ามันกะบ่ทันลงแน่ คันฝนตกแฮงๆ มีฝนตกแฮ ฮงแล้วก็ฟ้าฮ้อง น่าจะลงหลายพี่น้อง บอดเผือกๆ อยู่ ได้ปลาตัวเดียวกับหมากหอยพี่น้อง ฝนตกกะตกหมดคืนอยู่ แต่ว่ามันก็บ่แฮงพี่น้อง ถ้าฝนตกแฮงแล้วก็ฟ้าฮ้องนี่ มันน่าจะลงหลายพี่น้อง เพราะว่าปลามันกะหลายอยู่ปีนี้ อยู่หนอง หลายกว่าซุปีหั้นแหละ ตามบ่าวนงเห็นปีนี้เนาะ อ่ะพี่น้อง คลิปนี้บ่าวนงก็พาพี่น้องมายามโต่ง และก็มาชมบรรยากาศทุ่งนาเนาะ นี่ก็ทุ่งนาบ่าวนง ตอนนี้ท้องฟ้าก็มืดครึ้ม เพราะว่าเขาเจ้าแจ้งมาว่าพายุเข้าว่าซั่น อ่ะพี่น้อง พ้อกันคลิปหน้าพี่น้องเอ้ย